ఫ్రెండ్స్, అందరికీ నమస్తే. ఈరోజు మధ్యాహ్నం దొండకాయ ఫ్రై చేస్తున్నాను. అందుకు కావాల్సిన పదార్థాలు దొండకాయలు, ఇవి లేత దొండకాయలు 1/2 kg. ఇలా కడిగి శుభ్రంగా పసుపు నీటిలో ఉప్పు నీటిలో వేసుకోవాలి. అలా వేసుకుంటే దీంట్లో ఉండే జిగురు మొత్తం పోతుంది. ఆనియన్స్, టమాటో, కరివేపాకు. ఇప్పుడు మనం ఫ్రై ఎలా చేయాలో తెలుసుకుందాం. ప్యాన్ పెట్టుకొని ఆయిల్ హీట్ చేసుకుందాం. ఇందులో మినపప్పు, జీలకర్ర, ఆవాలు, ఎండుమిర్చి, కరివేపాకు, ఆనియన్స్, కచ్చా పచ్చగా దంచిన వెల్లుల్లి. ఇప్పుడు మనం మీడియం ఫ్లేమ్ పెట్టుకొని బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయ్యాక ఆనియన్స్ ఎక్కువ ఫ్రై అవ్వకూడదు, ఇలా మెత్తపడితే చాలు. టమాటోస్ వేసుకుందాం. ఇప్పుడు ఇలా ఫ్రై అయింది కదా. ఇప్పుడు మనం పసుపు ఉప్పు నీటిలో నానబెట్టుకున్నాం కదా, వాటిని మెత్తగా వాటర్ లేకుండా మొత్తం ఇలాగ చేసుకోవాలి. ఇప్పుడు మనం ఫ్రైలో వేసేసుకున్నాం. ప్లేట్ ఏం పెట్టద్దు, ప్లేట్ పెడితే మళ్ళీ వాటర్ వస్తుంది. వాటర్ అంతా పోవాలి. ఇలానే మీడియం ఫ్లేమ్లో మగ్గించుకుందాం. ఇందులో ఉండే చెమ్మ అంతా పోవాలి. అప్పటి వరకు మనము ఇందులో ఏ స్పైసెస్ యాడ్ చేసుకోకూడదు. ఇలా మధ్యలో ప్లేట్ పెట్టుకున్నాం. మధ్యలో ప్లేట్ తీసుకొని కలుపుతూ ఉండాలి. చూసారా ఎలా ఫ్రై అవుతుందో. ఇప్పుడు ప్లేట్ పెట్టకుండా మగ్గించుకుందాం. ఇప్పుడు సాల్ట్, పసుపు, మగ్గించుకుందాం ఒక 5 minutes. చూసారా ఎలాగుందో. మళ్ళీ మధ్యలో తీస్తూ కలుపుతూ ఉంటేనే అండి ఇది చాలా బాగా మగ్గుతుంది. హై ఫ్లేమ్లో పెడితే అస్సలు బాగుండదు, మాడిపోతుంది.
ఇప్పుడు కారం, ధనియా పౌడర్, కొంచెం గరం మసాలా. ఇప్పుడు అన్నీ బాగా కలుపుకుందాం. కొద్దిసేపు సిమ్లో మగ్గించుకుందాం, అయిపోతుంది. ఇప్పుడు చూద్దాం, ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు కొత్తిమీర వేసుకుందాం. ట్రస్ట్ మీ, చాలా చాలా బాగుంటుంది వేడి వేడి అన్నంలోకి, చపాతీలోకి. మీరు కూడా ఒకసారి ట్రై చేసి నాకు కామెంట్స్లో చెప్పండి. Like, share and subscribe to my channel. Thanks for watching.